태태입니다. 자, 오늘은 로블록스 머더 미스터리 해보겠습니다. 자, 제가 아까 투표를 했는데, 아니, 투표를 뽑는 거 했는데, 저는 시민입니다. 우후! 머더 미스터리 진짜 해보고 싶었는데. 자, 나갑시다. 코인도 먹고, 오, 아무도 믿으면 안 돼요. 오, 오지마. 저는, 오지 마세요. 저를 왜 따라오세요? 저 사람 좀 이상한데? 와, 스킨 멋있다. 안녕하세요. 로블록스 고수들이에요? 저 왜 안 올라가져요? 저기요. 버튼 누르는 건가? 오. 아싸, 여기 안에 들어가야지. 뭐야, 독 뭐야? 독이 아닌가? 아싸, 코인 먹어야지. 여러분들 로블록스 많이 해보셨나요? 저는 오늘 처음 하는 거라서 컨트롤이 좀 잘 안 돼요. 그리고 우와, 여긴 뭐지? 오호, 여기 사람이 계시는데요? 머던가? 왜 저기 계시지? 머더가 진짜 누구지 모르겠습니다. 뭐지? 저기요. 경찰 없으세요? 저 사람 뭔가 수상해요. 일단 여기를 나갈게요. 오, 코인 25원이나 몰아왔다. 이러면 한 달치 용돈 다 받은 겁니다. 골드예요, 골드. 원래 동전은 은색인데 이건 골드입니다. 오, 여긴 하수구인가? 여긴 하수구인가 봐요. 냄새. 하수구가 아닌가? 아, 하수구 맞구나. 뭐야? 아싸, 예. 유후. 경찰이 잡았나봐요. 머더 미스터리 안 해보신 분들을 위해 설명해드리겠습니다. 머더 미스터리는 경찰이 있고 시민이 있고 살인마인데 머더가 살인마예요. 머더가 살인마인데 경찰이 총을 들고 있어요. 그래서 머더가 경찰을 죽이면 머더가 이기는 거고 경찰이 총으로 쏴서 머더를 죽이면 이기는 거래요. 근데 경찰이 죽으면 게임 끝나는 게 아니라 시민들이 총을 주워서 쏘아서 머더를 죽일 수 있대요. 뭐야? 예, 해보자고. 오, 저는 과연 머더일까요? 오, 시민. 저는 시민입니다. 초록색이 시민이고 파란색이 경찰일걸요? 빨간색이 머더고. 오케이, 갑시다. 예. 우후. 오, 벌써 칼소리 들렸어요. 뭐지? 오! 지금 2명이나 죽였어요. 뭐야? 죽는 소리 들렸어요. 여기요? 저 사람이 머더다. 또 머더야? 저 사람? 또 저 사람이 머더예요? 뭐야? 칼을 들고 있었습니다. 뭐지? 누가 총 쐈다. 저 사람이 머더인데? 잠깐만 이거 저 바로 앞에 지금 머더가 있어요. 아니 근데 머더일까 시민일까? 칼을 들고 있는데? 죽이는 연습을 하고 있습니다. 딱 봐도 머더예요. 저 먹으면 안 돼. 그럼 들키니까. 오, 무서워. 머더 갔나? 나나나 갔다. 진짜 경찰씨 왜 죽으셨어요? 머더다. 네. 진짜 너무 무서운데요.
아, 진짜 못 나갈 것 같아, 진짜. 죽기 싫어. 진짜 못 오다. 저 사람이 못 오네. 아, 진짜 이거 어떻게 나가지? 진짜 어떻게 나가? 왜 무서워서 진짜 못 나갈 것 같아. 다른 공간으로 가야 될 것 같아요. 아, 진짜. 뭐도 진짜 불안해요. 가. 아, 가시라고요. 못 봤나? 발소리. 야, 캐릭터야. 너 왜 이렇게 발소리 내? 나 아닌데. 뭔 소리야? 맞잖아. 오, 춤추자. 춤출 수 있나? 오, 예, 우후. 기쁨의 댄스. 오, 점프하면 풀리는구나. 내가 경찰인가? 나한테 왜 총이 있지? 저 사람 뭐야? 어? 예! 기쁨의 댄스! 우후! 와, 진짜 무서워 죽는 줄 알았습니다. 아, 뭐야? 와, 저 사람이 우후! 예! 오, 총 쏴보고 싶다. 와, 뭐더 재밌는데요? 이거 2라서 더 재밌는 것 같습니다. 1은 더 옛날 거라고 그러네요. 작년 건가? 모르겠다. 오! 헉, 멋있다. 사야지. 못 사. 오. 오, 멋있어, 이 스킨. 저기요. 우와. 저도 진짜. 오! 드디어 시작입니다. 오, 시민이다. 안녕하세요. 오, ATM 기계가 있습니다. 여기에 돈 투자해가지고 난 돈 더 벌어야지. 아, 불안해 진짜. 저 사람 저 안 죽이는 거 보니까 머더가 아닌 것 같아요. 오지마. 이제 다 의심하는 거. 머더가 연기를 잘하면 완전 이길 수 있거든요. 판을 뒤집을 수도 있어요. 나 머더 아니지. 머더는 어떻게 공격하는 거지? 아싸. 우후. 안녕하세요. 오, 아까 닌자분이시구나. 오케이. 여기 숨으면 되겠는데? 여기 이어진다. 뭐지? 아, 뭐야. 아, 이어지는 곳이 여기였어, 은행. 일단 돈 먹읍시다. 여기 안에도 돈이 있거든요. 오케이, 냠냠. 냠. 아, 맛있어. 역시 돈은 제일 맛있어. 우후. 뭐야? 아유. 우와, 트로피다. 이거 훔쳐가야지. 훔쳐가면 안 되나? 안 되겠죠? 그러면 이 은행 사장님이 완전 화나시겠죠? 코인냠. 맛있어. 저는 계속 위로 가보겠습니다. 우와, 근데 머더가 진짜 칼을 안 꺼낸다. 딜킬. 지금 사람들 거의 없을 때 써야 될 것 같거든요. 코인 먹는 소리가 들린다. 아, 진짜 누가 머더야. 뭐야? 누가 총 쐈어요? 경찰이 쏜 건가? 경찰이 쏜 것 같아요. 뭐야? 이 사람 왜 여기 껴있어? 뭐야? 나도 타야지. 우후! 머더다! 머더다! 어떡해. 튀어! 튀어! 도망가세요!
머더가 있어요. 올라가자. 오. 도망가자. 오. 누가 계속 총 쏴요. 진짜 아무도 믿으면 안 됩니다. 한 번도 안 죽었거든요. 완전 살이면서 플레이하고 있는데 시민은 진짜 할 게 없어. 오. 오? 예! 우후! 우후! 예! 이겼다! 예! 와, 총으로. 좋았어. 3레벨이 됐습니다. 자, 막판 가볼게요. 예! 드디어 머더를 해보는구나. 우후! 경찰 하고 싶다. 아니야, 나 머더 하고 싶은데. 저기요, 저 머더 안 해주세요. 빨리 뽑아주세요. 기호 1번 태태. 머더 해주세요. 머더. 자, 시작합니다. 아, 또 시민이야? 아, 저 계속 시민이네. 우와, 여기 뭐야? 오, 실험장 같은데? 오, 좋네. 오, 음악 좋은데? 예. 아무도 믿으면 안 돼. 아, 따라오지 마세요. 얌. 아, 여긴 뭐지? 다음엔 피기도 해볼게요. 피기 요즘에 인기 많다던데. 뭐야, 거기 어떻게 올라갔지? 저도 올라갈래요. 오, 나 갇혔다. 오, 완전 고수. 뭐야? 와, 저 사람이 머더네. 역시 믿으면 안 됐어. 아, 저 사람 믿었는데. 아, 여러분, 아쉽게 전 죽었습니다. 처음 죽었어요. 자, 오늘 로블록스 머더 미스터리 2를 해봤고요. 정말 재밌습니다. 여러분들도 검색해서 해보세요. 우후! 그리고 유튜브에 쳐서 그 영상에 그 머더 미스터리 영상들이 많으니까 그거 보면서 설명에 링크 다신 분들도 꽤 있더라고요. 저도 그거 타서 해본 건데 여러분들도 검색해서 안 나오시면 그렇게 해보시면 되겠습니다. 자, 오늘 머더 미스터리 2 제가 다 시민은 했지만 한 번 죽고 끝났습니다. 자, 오늘 영상 재밌게 보셨다면 구독, 좋아요 부탁드리고요. 전 이만 가보도록 하겠습니다. 다음은 피기입니다. 태빠.